ว่าสิบ่วิวดอก วิวให้เบิ่งค่ะ มื้อนี้แกงหน่อไม้ แกงเปอะค่ะ วันนั้นแกงลาว วันนี้แกงเปอะ ว่าสิบ่วิวดอก เอาน้อยๆ แกงเปอะ ใส่หน่อไม้ ใส่เห็ดหูหนู ใส่บวบ ใส่ใบแมงลัก ใส่ชะอม กินแกงเปอะนำกันเด้อค่ะมื้อนี้ อยากย้ายเตาตัวนี้แฮงๆ เวลาคนน่ะมันดังกึกกักกึกกัก บ่ฮู้สาเหตุคือกัน ขอโทษเด้อค่ะ เสียงมันดัง มื้อนี้กินแกงเปอะค่ะ มื้อนี้กินแกงเปอะแล้วก็ทอดหมูค่ะ ใส่แป้งไปนิดนึงเนาะค่ะ เพื่อว่าบ่ให้มันอิหยังอะ บ่ให้มันติดกระทะ ขอโทษเด้อค่ะ เว้าผิดเว้าถูก ขอโทษขออภัย หอมหอมค่ะ หอมผักขา บ้านเฮาเอิ้นแกงหน่อไม้เนาะ แกงลาวเนาะ แกงลาวเฮาแกงไปแล้วเนาะค่ะ แกงแต่เห็ดมื้อนั้น มื้อนี้เลยมาแกงเปอะอีกรอบนึง มื้อนี้มีนึ่งข้าวเหนียวกินกับหมูทอดค่ะ มีนึ่งข้าวเหนียว แล้วก็แกงเปอะ เสร็จแล้วเรียบร้อยค่ะ เฮ็ดคลิปสั้นๆ อีกคือเก่าค่ะ มื้อนี้บ่ได้วิวแต่ทีแรกค่ะ ทีแรกว่าสิบ่วิวดอกเนาะค่ะ พอดีมีหมูทอด ก็เลยมาวิวให้เบิ่ง มื้อนี้กินข้าวเหนียว หมูทอดแกงเปอะ อร่อยอร่อย คลิปสั้นๆ จบคลิปแค่นี้แหละค่ะ ขอบพระคุณหลายๆ คือเก่า เอิ้นกันกินข้าวคือเก่าเนาะค่ะ มื้อนี้แกงหน่อไม้ หน่อใหญ่ๆ หวานนำ หน่อไม้หวาน ต้มน้ำออกหน่อยเดียว เพราะว่ามันหน่อไม้หวานเนาะค่ะ ต้มดนบ่ได้ มันสิจืด เพราะว่ามันขมนิดนึง มันหวานจริงๆ เขาเจ้าว่าหน่อไม้หวาน มันก็บ่ได้หวานจริงๆ ดอก มันก็มีรสขมแหน่นิดนึง เฮาก็ต้มน้ำออกแป๊บนึง แล้วก็เอา ก็มาแกง ส่ำนี้ล่ะค่ะ ไปละค่ะ สวัสดีค่ะ